మాత్రే నమః. భగవద్గీత 4వ అధ్యాయం. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ చతుర్థోऽధ్యాయः. శ్రీ భగవానువాచ. ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్టః పరంతప స ఏవాయం మయాత్యేద్య యోగః ప్రోక్తః పురాతనః. భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. అర్జున ఉవాచ. अपरं भवतो जन्म परं विवस्वतः कथमेतद्विजानीयान् त्वमादौ प्रोक्तवानिति. श्रीभगवानुवाच. बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप. अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे. जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन. वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः. ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं. मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः. काङ्क्षन्तः कर्मणां सिद्धि यजन्त इह देवताः. क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा. चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः. तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा. इति मां योऽभिजानाति कर्मभिर्न स बध्यते. एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षिभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं. किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः. तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात्. कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः. अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः. कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्. यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधाः. त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः. निराशीर्यचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्. यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते. गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते. ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. दैवमेवापरे यज्ञै योगिनः पर्युपासते. బ్రహ్మాగ్నావపరే యజ్ఞే యజ్ఞేనైవోపజుహ్వతి. శ్రోత్రాదీనీంద్రియాణ్యన్యే సంయమాగ్నిషు జుహ్వతి. శబ్దాదీన్ విషయానన్య ఇంద్రియాగ్నిషు జుహ్వతి. సర్వాణీంద్రియ కర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మసంయమయోగాగ్నౌ జుహ్వతి జ్ఞానదీపితే. దివ్యయజ్ఞాస్తపో యజ్ఞా యోగయజ్ఞాస్తథా పరే స్వాధ్యాయ జ్ఞానయజ్ఞాశ్చ యతయः సంశితవ్రతాः. అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపానగతిరుద్ధ్వా ప్రాణాయామపరాయణాः. అపరే నియతాహారాः ప్రాణాన్ ప్రాణేషు జుహ్వతి. సర్వేప్యేతే యజ్ఞవిదో యజ్ఞక్షకపిత కల్మషాः. యజ్ఞశిష్టామృతభుజో యాంతి బ్రహ్మ సనాతనం. నాయం లోకోస్య కుతోన్యః కురు సత్తమా. ఏవం బహువిధా యజ్ఞా వితదా బ్రహ్మణో ముఖే. కర్మజాన్ విద్ధితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. శ్రేయాన్ ద్రవ్యమయాద్యజ్ఞాచ్ జ్ఞానయజ్ఞః పరంతప. సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా. ఉపదేక్ష్యంతి తే జ్ఞానై జ్ఞానినస్తత్త్వదర్శినః. యజ్ఞాత్వా న పునర్మోహం ఏవం యాస్యసి పాండవ. येन భూతాన్యశేషేణ ద్రక్ష్యస్యాత్మన్యథో మయి. అపి చేదసి పాపేభ్యः సర్వేభ్యः పాపకృత్తమః. సర్వై జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. యథైతాంసి సమిద్ధోऽగ్నిర్భస్మతా సాత్ కురుతేऽర్జున. జ్ఞానాగ్నిः సర్వకర్మాణి భస్మసాత్ కురుతే తథా. నహి జ్ఞానేన సదృశం పవిత్రమిహ విద్యతే. తత్స్వయం యోగ సంసిద్ధః కాలేనాత్మని విందతి. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరः సంయతేంద్రియः. జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. అజ్ఞాశ్చాశ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి. నాయం లోకోऽస్తి న పరో న సుఖం సంశయాత్మనः. యోగసన్న్యస్తకర్మాణి జ్ఞానసంచిన్న సంశయం. ఆత్మవంతన్న కర్మాణి నిబధ్నంతి ధనంజయ. తస్మాదజ్ఞాన సంభూతం హృత్సంజ్ఞానాసినాత్మనః. చిత్వైనం సంశయం యోగం ఆతిష్ఠోత్తిష్ఠ భారత. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే జ్ఞానకర్మ సన్యాసయోగో నామ చతుర్థోऽధ్యాయः. ఓం శ్రీకృష్ణార్పణమస్తు. హరే కృష్ణ.